హలో గైస్, అంతా బాగున్నారా? నేను మీ నాగేష్ విహారీ. లైక్ లేదు మిత్రమా, లాగ్ మాత్రమే. ప్రస్తుతం మనం బొర్రా గుహల దగ్గర ఉన్నామండి. అరకు వ్యాలీ నుంచి బొర్రా గుహలు 36 కిలోమీటర్స్ అనమాట. బొర్రా గుహలకు వచ్చినాను. లోపల పోయి బొర్రా గుహలు ఎక్స్ప్లోర్ చేసేద్దాం కదండి. చెప్పరా ఇది ఆడుతుంది కాదు. బొర్రా కేవ్స్ వచ్చేసామండి. సో అది బొర్రా కేవ్స్. లోపలికి వెళ్ళిపోయి ఎక్స్ప్లోర్ చేద్దాం పదండి. చూపించేస్తాను మొత్తం ఈరోజంతా. ఇక్కడ నుంచి లోపలికి వెళ్ళాలి, చాలా ఉంది. మేము ఇంతకుముందు బెలూమ్ కేవ్స్ చూసాం కదా, బెలూమ్ కేవ్స్ కంటే డబల్ ఉంటుందన్నమాట ఇది బొర్రా కేవ్స్. సో ఇది 1200 ఇయర్స్ ఏమో అక్కడ రాసినారు. ఒకసారి చదివి చెప్తాను. చాలా ఓల్డ్ అనమాట. 19th సెంచరీలో బ్రిటిష్ వాళ్ళు దీన్ని కనుగొన్నారు. ఇప్పుడంటే 93 లాంటి 93 చూపెట్టాను. ఇదే విధంగా ఉంటాయి. అంతా వాటర్ పడితే కొట్టేసుకుంటారా ఫోటో. వాటర్ కారుతుందండి ఇంకా ఇక్కడ. టుప్పు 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 అని పై నుంచి కారుతుంది వాటర్. అక్కడ నుంచి కారుతున్నాయి వాటర్.
ఒకవేళ ఇక్కడ మీరు కేవ్స్ లేవనుకోండి ఎలా ఉంటుంది ఊరు? అది బండ కడుతుంది. कुछ भी नहीं है। అన్ని గుహలు ఒకలాగుంటే ఈ బొర్రా కేవ్స్కి మాత్రం ఒక డిఫరెన్స్ అండి. ఏంటంటే ఇవి ఫస్ట్ మనకు లావాతో అంటే అగ్నిపర్వతాలు ఉంటాయి కదా, లావా, వాటి వల్ల ఫామ్ అయిందంట. ఆ తర్వాత దానిపైన వాటర్ వచ్చి అది అంతా స్మూత్ అయిపోయి స్టోన్స్, రాక్స్ ఫామ్ అయిపోయినాయంట అండి. అలాగా ఈ బొర్రా కేవ్స్ ఫామ్ అయిందంట. అయితే ఇది 1200 ఇయర్స్ బ్యాక్ ఫామ్ అయిందంట. దీన్ని కనుక్కునేది మాత్రం 200 ఇయర్స్ బ్యాక్ అండి. 1807లో ఒక బ్రిటిష్ ఆయన దీన్ని కనుగొన్నాడంట. అది కూడా ఎలా కనుక్కున్నాడు, ఆవు లోపల పడిపోయిందంట. ఆ ఆవుని కాపాడడానికి కొంతమంది మనుషులు వచ్చినారు, ఆ ఆవు దొరకలేదంట. అలా ఆవులు లోపల పడిపోతా అంటే ఇక్కడ ఉన్నోళ్ళు అక్కడ అప్పట్లో బ్రిటిష్ రాజులు, అంటే బ్రిటిష్ రాజ్యమే కదా ఉన్నది, వాళ్ళకి కంప్లైంట్ చేసినారంట. అక్కడ ఆవులు లోపల పడిపోతున్నాయి, మా ఆవులన్నీ పోతున్నాయి అని కంప్లైంట్ చేస్తే వాళ్ళు వచ్చి ఏం జరుగుతుంది ఏమి అని చూసి అప్పుడు ఈ కేవ్స్ని కనుక్కున్నారంట అండి. అది ఇక్కడున్న హిస్టరీ. చూడండి, ఇక్కడ మనకు క్లియర్గా కనిపిస్తుంది ఇది లావా వల్ల ఫామ్ అయిందని. మొత్తం బ్లాక్ స్టోన్ మొత్తం లావానే ఉంది. చూడండి, ఇక్కడ లావా అంతా మ్యాగ్మా అంతా కూల్ అయిపోయిన తర్వాత ఈ కేవ్స్ అనేది ఫామ్ అయిపోయినాయి అనమాట. వాటర్ వచ్చి ఆ వాటర్ ఫ్లోట్కి మ్యాగ్మా కూల్ అయింది. కూల్ అయిన తర్వాత కేవ్స్ ఫామ్ అయినాయి. ఇవి బొర్రా కేవ్స్ వచ్చేసి స్లీపింగ్ వాల్కెనో కాదు అండి, ఇది వచ్చేసి ఐడల్ వాల్కెనో. ఇంకా వాల్కెనో లేదనమాట ఇంట్లో, ఇది ఒక టైప్ ఆఫ్ వాల్కెనో అనమాట. సో ఇక్కడ మనం చూస్తున్నది ఇక్కడ పిల్లర్ లాగా ఫామ్ అయింది కదండి, ఇది ఏం లేదు, వాటర్ కాల్షియంతో మిక్స్ అయ్యి వచ్చి వాటర్ డ్రాప్స్ పడి ఇక్కడ అది అలా రాక్ లాగా మారిపోతుంది అనమాట. రాక్ లాగా మారిపోయి ఆ పైన ఉన్న స్లాబ్కి అదే పిల్లర్ లాగా ఫామ్ అయిపోతుంది అనమాట.
ఇందాక చెప్పాను కదా స్లీపింగ్ వాల్కెనో అని అదని ఇదని. ఇది నిజంగానే వాల్కెనో అండి. స్లీపింగ్ వాల్కెనో కాదు, డెత్ వాల్కెనో. అంటే ఇంకా అయిపోయింది, ఇందులో వాల్కెనో లేదు, మ్యాగ్మా లేదు. ఎప్పుడు ఈ వాల్కెనో అనేది బర్స్ట్ అవ్వదు అనమాట. ఇంకా మన ప్రపంచంలో ఇలాంటి వాల్కెనోలు చాలా ఉన్నాయి, బర్స్ట్ అవుతున్నాయి. ఈ బొర్రా కేవ్స్ మాత్రం వాల్కెనో నుంచి ఫామ్ అయినదే. వాటరు దానిపైన ఫ్లో అవ్వడం వల్ల ఈ బొర్రా కేవ్స్ అనేది మనకి ఇప్పుడు చూడడానికి మిగిలాయి అనమాట.